అప్పలా ఇట్లా వరంగల్ స్టేషన్లకి ఇట్లా పోతా అంటే కాజ్పేట ఇట్లా పోతా అంటే ఇట్లా లైట్స్ ఇట్లా జర పక్కనకి ఇలా ఇద్దరు అమ్మాయిలు పోతా అంటే ఇట్లా వీడియో తీసుకుంటే ఇట్లా పెడితే ఆ అమ్మాయిలు చూడాలంటే చెప్తారు అందరూ ఇది పెట్టి Bridge condition after a huge pellet rainfall. హ్యూజ్ వెహికల్స్ మెట్రీస్ అండ్ యాక్సిడెంట్ అని అరే నిజంగా అట్లాంటి ఈ వీడియోస్కే డిమాండ్ ఫేమస్ అయితే అంతే మరి రేపు అయినా వరంగల్ భాష ఇప్పుడు బిగ్ బాస్ అని విధాలు మరి